ลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ดอยทิพย์น้ำงดงามสูงเด่น รอยธรรมเถระพระเณร ฝากเสียงผ่านสายลมลอย เชิญชวนศรัทธาร่วมบูรณาวัดป่าดงดอย ยอดภูนางแก้วยังคอย ทอแสงส่องฟ้าอำไพ คลื่นธรรมสีขาวพาเราแช่มชื่น เป็นผู้รู้ผู้ตื่น เบิกบานทั้งกายและใจ เผยแผ่คำสอนองค์ชินวร ขจรกว้างไกล ข่าวสารงานบุญที่ใด สื่อออนไลน์ไปถึงญาติโยม พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์สีทองเมือง พระธาตุเจดีย์สีทองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้ว มีโอกาสแวะเวียนไหว้ชม จำลองจากดอยสุเทพดอยตุงคู่ธาตุบรม พลังแรงใจญาติโยม ร่วมสร้างสมทานบารมี สีขาวคลื่นธรรมนำพาความสุข พระเณรชี้ทางคลายทุกข์ เกิดปีติสุขไปทุกถิ่นที่ เปิดฟังธรรมะพระจัดรายการหลายคลื่นความถี่ ร่วมสร้างมหาทานบารมี พระธาตุเจดีย์ สีทองเมือง ขอความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม 4 อสงไขยปายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ ไปบวชเป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสรู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะนิโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม นะ ป้อแม่ปี้น้องตังหลาย มีโอกาสได้ฟัง ก็ขอเจิญต้านตังหลายได้สดับตับฟังในโอกาสต่อไป ขอเจริญพรหื้อต้านตังหลายได้ฮับทราบ ตี้เป๋นผู้อุปถัมภ์รายก๋านนี้ ได้ฮับฟัง บางทีอาจจะมีลิ่นไฟเขียว คือเปิดฮับเอา กระจายออกก้อยบ้านก้อยเมืองกั๋นต่อไป ขอขอบคุณต้านตี้อุปการะอุปถัมภ์ในรายก๋านนี้ คือสถานีวิทยุธรรมะ ตลอดเถิงป้อออกแม่ออก ศรัทธานักสืบนักบุญตังหลายเตอ ตี้ได้สดับตับฟังอุปถัมภ์ในรายก๋านนี้ทุกท่าน ถ้ามีแต่คนออกรายก๋าน บ่มีคนฟังก็หาสาระหาประโยชน์บ่ได้ มีแต่คนฟัง บ่มีคนออกรายก๋าน ก็ประโยชน์เกิดขึ้นน้อย เพราะฉะนั้นประโยชน์จะเกิดขึ้นตึงสองเบื้องเบื้องฝ่าย ทั้งคนฟังและคนออกข่าว ออกรายก๋าน มีหลายผู้หลายคนเคยโทรศัพท์มาบอกตุ๊ลุงว่า ธรรมะหรือคำคมคายต่างๆ ตี้เอาออกรายก๋านนี้ฟังง่าย แล้วก็ปฏิบัติง่าย บ่าเดี่ยวนี้บ่ใจ้ก้าล้านนาไทยของเฮา ในหกเจ็ดจังหวัด ภาคกลาง ภาคใต้ ภาคอีสาน ภาคตะวันออก เปิ้นก็เปิดเผยธรรมะกั๋น เกือบกู้ตี้กู้ตาง เพราะบ้านเมืองบ่าเดี่ยวมันเจริญรุ่งเรืองขึ้น เกี่ยวกับสื่อสารต่างๆ ดังตี้ตุ๊ลุงเคยกล่าวบ่อยๆ ว่า ธรรมะนี้เปิ้นบ่เป๋นพิษเป๋นภัยกับใผ มีแต่คุณ มีแต่ประโยชน์ตังนั้น ถ้าคนใดได้เอาธรรมะมาเป๋นสรณะ เป๋นตี้เกิดจั้งตี้เปิ้ง ตี้เฮาว่า ธัมมัง สรณัง คัจฉามิ ขอเอาพระธรรมเป๋นสรณะ เป๋นตี้จั้งตี้เปิ้ง และมีพุทธภาษิตว่า ธัมมะกาโม ภวัง โหติ ผู้ใคร่ในธรรมเป๋นผู้เจริญ ซึ่งมันตรงกั๋นข้าม ผู้ใดบ่ใคร่ธรรม บ่สนธรรม จะบ่มีความเจริญกับตั๋วเอง กับสังคม กับประเทศชาติบ้านเมือง เฮาจะหันตั๋วอย่าง อย่างบริษัทต่างๆ ถ้าบ่เอาคุณธรรม เอาผลประโยชน์อย่างเดียว เป๋นสรณะ เป๋นตี้เปิ้ง บ่เมินก็ล้มละลาย ถ้าบริษัทใดตี้ใด เอาธรรมะเป๋นสรณะ เป๋นตี้จั้งตี้เปิ้ง บริษัทนั้น สมาคมนั้นก็จะอยู่ได้เมิน ดังกำพุทธภาษิตตี้ว่า ผู้ใคร่ในธรรมเป๋นผู้เจริญ บริษัทยาต่างๆ ตั้งแต่เฮาเกิดมาจ๋นกระทั่งปัจจุบันนี้ บริษัทนั้นยังมีอยู่ตลอดประเดี๋ยว เพราะว่ายึดมั่นในคุณธรรม ซื่อสัตย์ต่อลูกค้า ยาอะหยังต่างๆ อย่างยานัดนี่กา บริษัทผงซักฟอกนี่กา ยี่ห้อสบู่ต่างๆ จะอยู่อย่างเมื่อเฮาน้อยๆ มาตลอดประเดี๋ยว เอาฮอดประเดี๋ยว เพราะยึดมั่นอยู่ในคุณธรรม ยางรถ รถยนต์ ยี่ห้อต่างๆ ตั้งแต่เฮาเกิดมาจ๋นตั้งปัจจุบันนี้ก็ยังมีอยู่ เพราะยึดเอาคุณธรรม คนใดใค่เจริญก็ขอหื้ออยู่ในศีล หื้อกิ๋นอยู่ในธรรม มันจะบ่ร่ำบ่รวยก็จ้างมัน แต่ปออยู่ปอกิ๋นบ่วิดบ่ขาด ก็ยังดีอยู่แล้ว จึงขอขอบคุณต้านตังหลายตี้สนใจ๋ในธรรมะธัมโม วันนี้ตุ๊ลุงจะหื้อเวลากั๋นสัก 20 นาที เพื่อเปิดโอกาสหื้อป้อออกแม่ออก ได้โทรศัพท์มาอู้กับตุ๊ลุง คุยกับตุ๊ลุงเรื่องราวต่างๆ วันนี้มีออกโทรศัพท์มาบอกว่า เลี้ยงแมวไปตั๋วนึ่ง ส่วนแมวหายไปตี้ไหนบ่ฮู้ ต๋ายตี้ไหนบ่ฮู้ อินดูมันจ๋นไห้หามัน ถามว่า ถ้าเฮาไปตานต๋ามเต้ามัน หัว เปิ้นว่าหื้อว่าเป๋นผีบ้า ถ้าเฮาไปใส่บาตร แล้วหลับหย่องๆ หยาดน้ำคนเดียว อุทิศไปหาแมวตี้มันหายไป มันจะได้ฮับบุญกุศลก็จะดีก่อ ตุ๊ลุงก็ตอบว่ามันตึงสองอย่าง ถูกก็บ่ใจ้ บ่ถูกก็บ่ใจ้ ดีก็บ่ใจ้ ฮ้ายก็บ่ใจ้ ถ้าเฮาพอใจ๋ก็ทำไปเต๊อะ เพื่อความสบายใจ๋ของเฮา เมื่อใหม่ๆ นี่ก็มีพ่อง มันก็เติงอะพ่อง พอเมินเก๊ามาเข้ามันก็ลืมกั๋นไป จิตใจ๋ดวงเนี้ย มีตังขุ่นมัว มีตังผ่องใส ในพระพุทธเจ้า ในพระพุทธศาสนาบอกว่า สจิตตะปริโยทัปปนัง หมายความว่าหื้อทำจิตหื้อสะอาด อย่าไปขุ่น อย่าไปมัว อย่าไปหมอง อย่าไปเศร้า ถ้าล้างจิตล้างใจ๋หื้อสะอาดแล้ว ปัญหาต่างๆ มันจะบ่เกิดขึ้น ปัญหาตี้ว่านี้ก็คือความโลภ ความหันแก่ตั๋วหันแก่ได้ มันจะบ่เกิดขึ้น ความโกรธ คือความโหดเหี้ยมร้ายทารุณ มันจะได้เบาบางลงไป ความหลง หลงงมงาย ฮู้เท่าบ่เถิงก๋าน มีสติปัญญา ปัญญาสมองดีเกิดขึ้น เพราะดวงจิตดวงเดียวตี้มันเศร้าหมอง ถ้ามันเศร้าหมองเนี่ยแล้ว มันจะเกิดความโลภขึ้นมา ความโกรธขึ้นมา ความหลงขึ้นมา ทั้งหมดนี้ถ้ามันเกิดขึ้นมาแล้ว มันบ่ใจ้ทำคุณงามความดีหื้อแก่ตั๋วเอง มันบ่ใจ้ทำงามความดีหื้อแก่สังคมประเทศชาติบ้านเมือง หลงงมงาย หลงในยศถาบรรดาศักดิ์ หลงในอำนาจ หลงว่ามีเงินคำนัก เป๋นคนตี้มีชื่อมีเสียง หลงสะปะสะปืน ความโกรธก็ดี ความโลภก็ดี มันเกิดขึ้นมา มันเป๋นทางแห่งความเสื่อมเสียทั้งนั้น บางที คนดีๆ คนบริสุทธิ์แต๊ๆ อย่างตี้เฮาได้ยินกั๋นฟังได้ ครูบาอาจ๋ารย์ ไปสอนหนังสือนี่ละอ่อนก็เก็บซากเก็บมีเปิ้น ก็เพราะว่าจิตใจ๋นี่มันต่างหาก จิตใจ๋บ่ผ่องใส จิตใจ๋ขุ่นมัว ด้วยความหลงต่างๆ บางทีก็เกี่ยวเพราะทรัพย์สมบัติพ่อง เพราะได้รับข้อมูลตี้บ่ถูกต้อง หมู่นี้เป๋นต้นจึงเกิดเหตุขึ้น ลาบ่ลาครูแม่ญิงแต๊ๆ บ่ฮู้เรื่องฮู้ราว ก่ำลังก่ำช็อกเขียนกระดาน หื้อละอ่อนเฮียนหนังสือเข้าไปยิงเปิ้นขำบนกระดาน เพราะว่าใจ๋ขุ่นมัว ใจ๋ตี้บ่สะอาด ในธรรมะตี้เฮาได้ยินบ่อยๆ ว่า สจิตตปริโยทปนัง ทำจิตใจ๋ให้สะอาด ทำจิตใจ๋ให้ผ่องใส ของสะอาดนี่เป๋นของตี้ทุกคนชอบ ต้องก๋าน ของสกปรกนี่บ่มีใผชอบ บ่ต้องก๋าน เฮาจะเอาถ้วยใส่แก๋ง เฮาจะเอาผ้ามานุ่ง ก็ต้องเอาผ้าตี้สะอาดมานุ่งมาใส่ ผ้าตี้สกปรกเอามาใส่ก็ต้องเยียะก๋านอย่างอื่น เป๋นต้นว่าซ่อมรถ อู่รถ ถ้าเอาเสื้อดีไปใส่มันจะเป๋นน้ำมัน ต้องเอาผ้าตี้สกปรกไปใส่ แต่พอเสร็จแล้วก็ต้องถอดออกใส่เสื้อตี้สะอาดอยู่ดี ถ้วยจ๊อนตี้สกปรก เอามาใส่แก๋งก็จะเป๋นมลภาวะ เป๋นเหตุหื้อเกิดเชื้อโรคเข้ามาสู่ร่างก๋าย เล็บตี๋นเล็บมือ ปากเขี้ยว ถ้ามันสกปรกมันก็มีกลิ่นเหม็น ตึงวันตึงวันตี้เฮาเหม็นกั๋นก็เพราะคนใจ๋สกปรกตังนั้น เหี่ยวฉกชิง ลาวเสี่ยวลักของ บ่าเดี่ยวนี้ได้ยินข่าว โอ้ บางเตื้อบ่ฮู้เรื่องฮู้ราว ต๋ามธนาคาร แต่งตั๋วดี นึกว่าจะไปเบิกเงิน ก็เอาเงินไปฝาก เจ้าของกระเป๋านั่งเฝ้ากระเป๋า พอพนักงานเรียกว่า คุณมาเซ็นชื่อนี่หน่อย ตลาดเล็กก็คนเดียว เสียกระเป๋า คนออกธนาคารมาเนี่ยก็มี อันเนี้ย ใจ๋ตี้มันสกปรก มันสามารถทำได้ บังคับก๋ายหื้อลักของเปิ้นได้ หื้อระวังไปเต๊อะ มือถือนี่อย่าง หื้อระวังไว้เต๊อะ จะได้ออกเนื้อออกตั๋ว เผลอกำเดียวเสียไปแล้ว เมื่อเดือนตี้แล้ว คนขับรถตุ๊ลุงบอกว่า เออ เอาของไปหื้อคนงาน คนงานก็เผลอกำเดียวนะ เอามือถือวางหัวรถไปมาเอาของ เป๋นข้าวต้มขนมมันนะ ปิ๊กไปหนีแล้ว เสียมือถือคนไปหั้นแล้ว ดมหาก็ประกาศว่า แล้ววันหลังจึงจะฮู้ว่า เออ วันนั้นไปเอาแสง เอามือถือวางหลังรถ หลังหัวรถไว้กำเดียว ปิ๊กมาก็เสียไปเนี่ย อันเนี้ยเพราะใจ๋ตี้สกปรกทั้งนั้น ใจ๋ตี้สะอาดอยู่ตี้ไหนมันม่วนตี้หั้น กิ๋นก็ม่วน ก๋านก็ม่วน เพราะฉะนั้นบ่ว่าแม่ญิงป้อจาย ป้านายตุ๊เจ้า หัวหน้าลูกน้อง ผัวก็จ้าง เมียก็จ้าง หื้อปากั๋นทำใจ๋หื้อสะอาด หื้อผ่องใส อย่าไปจิตใจ๋ขุ่นมัว อันประกอบไปด้วยโลภะ โทสะ โมหะ คือความโลภ ความโกรธ ความหลง ความโกรธ ความเครียดนี่อย่าง บางทีเมื่อบ่กิ๋นเหล้ากิ๋นยานี่ดี ใจ๋ดี เล่นจะใดก็ได้ พอเหล้าเข้าต๊องลงไปแล้ว มันเปลี่ยนนิสัยไปเหียแล้ว ไล่เตะลูกเตะเมีย เตะเข้าของสมบัติ อันใดบ่เปิงอกเปิงใจ๋ เตะได้เตะไป บีบได้บีบไป ใผเตะบ่ได้ เพราะว่าสิ่งเหล่านั้นมากุ้มลุมจิตใจ๋ ใจ๋เวลานั้นบ่สะอาด มันบ่ผ่องใสไปแล้ว เป๋นใผก็จ้างเต๊อะ ถ้ามันเข้าต๊องไปแล้วมันเป๋นเจื้ออั้น ถ้าใจ๋สะอาดเข้าหากั๋น มันบ่มีปัญหาหยัง ต่างคนต่างสะอาด เพราะฉะนั้นในทางพระพุทธศาสนา พระสัมมาสัมพุทธเจ้าจึงได้ผลิตเอา เซาะหาธรรมะ ผลิตธรรมะขึ้นมา เพื่อหื้อสร้างจิตใจ๋คนหื้อสะอาดผ่องใส ตุ๊ลุงได้นำเอากำคติเตื๋อนใจ๋มาฝากปี้น้องตังหลายได้หลายวันแล้ว วันนี้จะนำมาเสนอหื้อปี้น้องตังหลายแถม ว่า อย่าเห็นแก่ตัว อย่ากลัวลำบาก อย่าอยากของคาว อย่าสาวหาเรื่อง อย่าเลี่ยงความจริง อย่าชิงผู้อื่น อย่าตื่นข่าวลือ ถือตัวเก่ง อย่าเบ่งกินฟรี อย่าหนีพ่อแม่ อย่าแสวงหาความ อย่าความหาเหตุ อย่าเจตนาร้าย ได้นำมาเสนอหื้อปี้น้องตังหลายได้หลายวันแล้ว และยังแถมว่าจะย้ายคันนา จะไปกาต๋าจ้าง อย่าไปนั่งกาคันได อย่าไปแอ่วเมื่อค่ำ อย่าย่ำเหยียบครูบาอาจ๋ารย์ ได้อธิบายไปแล้ว 17-18 ข้อแล้ว วันนี้จะได้นำเอามาเสนอหื้อปี้น้องตังหลายฟัง เพราะว่าสัจธรรมธรรมะมีต้านมหา ต้านปลัด ต้านด็อกเตอร์ ต้านพระครู ต้านสมุห์ ต้านใบธิกา ได้นำเอามาเสนอวันค่ำวันค่ำ ตี้สถานีวิทยุ ตุ๊ลุงมีความชำนาญในตางนี้ คือชอบกำบ่าเก่ากำโบราณ เอามาเสนอ ก็เลยเอากำนี้มาเสนอ เพราะว่ามันเป๋นกำสอนตี้ดี ข้อตี้ 18 ว่า อย่าเหยียบย่ำครูบาอาจ๋ารย์ เพราะเปิ้นป้อนวัสดุเข้าโรงงานหื้อเฮา โรงงานของเฮาก็คือมันสมอง ครูบาอาจ๋ารย์เป๋นคนป้อนวัสดุหื้อโรงงาน โรงงานต้องผลิตสินค้าออกมา ผลิตวัสดุออกมาอย่างงามๆ ดีๆ บางคนบ่มีข้อมูลในตางนี้ ไปลืมครูบาอาจ๋ารย์ไปเหีย ทั้งๆ ตี้ตั๋วได้เฮียนปำปากเปิ้น เอาของเปิ้นมาหากิ๋น แล้วยังไปเหยียบย่ำดูแควนเปิ้นกันอยู่ อันนี้เปิ้นว่าบาปกรรมมันหนักตี้สุด ดังตี้เกยได้เล่าหื้อฟัง พระเตสัตว์ได้บวชผ่อความผิดของพระพุทธเจ้าตลอดมา จ๋นในตี้สุด บาปผีบ่ฟ้อง แผ่นดินแตกทะลุกิ๋น เพราะไปเหยียบย่ำครูบาอาจ๋ารย์ พระพุทธเจ้าสอนจ๋นได้มีวิชาความฮู้ สามารถเหาะเหินเดินอากาศได้ เปิ้นฮ้องว่าเป๋นโลกิยฌาน วันนึ่งพระเจ้าอชาตศัตรู ก๋ำลังนั่งทำงานอยู่บนปราสาท มีเสียงดังปุ๊บอยู่มาตางหลัง อชาตศัตรูก็เหลียวผ่อ เป๋นพญานาค อ้าปากอ้างับอ้างับแดงสะลึกสะลึง พระเจ้าอชาตศัตรูกั๋ววิ่งได้สองก้าวสามก้าว มีเสียงไข้หัวออกมาเป๋นเสียงคน พอเหลียวมาแถมกำ บ่ใจ้นาคกำ เป๋นพระเทวทัตเนี่ย ก็เลยอัศจรรย์ เจ้าก็เลยคบหาสมาคมกับพระเจ้าอชาตศัตรูตั้งแต่นั้นเป๋นต้นมา เปื้อจะหื้อพระเจ้าอชาตศัตรูเนี่ยปล้นบัลลังก์กษัตริย์ เอาป้อไปฆ่า แล้วตั๋วขึ้นเป๋นกษัตริย์ แล้วจะได้อุปัฏฐากพระเทวทัตอย่างสบาย พระพุทธเจ้าจะบ่มีใผอุปัฏฐากแล้ว เพราะพระบิดาของอชาตศัตรู ระเจ้าพิมพิสารอุปัฏฐากพระพุทธเจ้า อันเนี้ยเหยียบย่ำครูบาอาจ๋ารย์ เมินเข้า เมินเข้า อชาตศัตรูคนเนี้ยแต๊ เอาป้อไปใส่คอกใส่ขัง ทรมานทุกอย่าง จ๋นในตี้สุดพระเจ้าพิมพิสารสวรรคต ในตารางในคอก เพราะลูกของเปิ้น ลูกในต๊องในไส้แต๊ๆ ไปถูกพระเทวทัตคบหาสมาคมกั๋น เอาไปใส่คอก สวรรคตในคอก อยู่ต่อมามเหสีของพระเจ้าอชาตศัตรู ทรงประสูติพระโอรสออกมา อชาตศัตรูนึกเถิงว่า เออ ป้อเฮาอยู่ในคอกปู๊น ลูกเฮาเกิดมาเฮาใจ๋ดี เฮาเกิดมาป้อเฮาใจ๋ดีตะอี้ ไปบอกหื้อคนเปิดคุกเอาป้อออกมา อำมาตย์ถวายว่า พระเจ้าพิมพิสารได้สวรรคตแล้ว จึงมาฮู้สึกเมื่อลูนว่าคบคนผิด คนผิดนั้นก็คือพระเทวทัต เหยียบย่ำครูบาอาจ๋ารย์ เลยเป๋นบ้าเป๋นวอไปเลย ป้อออกแม่ออกฟังดีๆ เน่อ บ่ว่าครูคนใด ตุ๊หลวงก็ดี ใผก็ดีตี้สั่งสอนเฮา อย่าไปเหยียบย่ำ จะเดือดร้อนเมื่อลูน เหมือนพระเทวทัต เหมือนอชาตศัตรู อชาตศัตรูก็เป๋นบ้า เป๋นมหากษัตริย์ผู้สมบูรณ์ พระเทวทัตก็แผ่นดินแตกทะลุกิ๋น ครูบาอาจ๋ารย์มีตี้ไหนหื้อกราบหื้อไหว้ หื้อเคารพนับถือ หมั่นไปเยี่ยมไปใจ๋ หมั่นบิดหมั่นนวดหื้อเปิ้น ก่อนสมัยพุทธกาลมาแล้ว ก่อนเมื่อพระพุทธเจ้าประสูตินั้น คนในสมัยนั้นมีศาสนา ถือเป๋นคนอย่างคนอย่าง แบ่งคนเป๋นชนชั้น จั๊นสูง จั๊นก๋าง จั๊นต่ำ จั๊นสูงนี่เรียกว่าเจ้าฟ้าพระมหากษัตริย์ ปกครองบ้านปกครองเมือง จั๊นต่อมาเปิ้นฮ้องกั๋นว่าพราหมณ์ ผู้เป๋นครูบาอาจ๋ารย์ แล้วก็จั๊นต่อมาเรียกว่าแพทย์ แพทย์นี้คือหากิ๋นต๋ามความฮู้ของตนเอง เช่น ก๊าขายกา ทำเกษตร ทำสวนกา อุตสาหกรรมต่างๆ นี่เป๋นแพทย์ อันสุดท้ายเปิ้นฮ้องว่าสูตร หมู่นี้บ่ได้อาศัยมันสมอง อาศัยก๋ำลังก๋าย ทำงานฮับจ้าง เป๋นฮับจ้างเปิ้นล้างถ้วยล้างจ๊อนกา ซักผ้าซักครัวกา ฮับจ้างบกสวนหื้อเปิ้นนี่กา ฮับจ้างกู้อย่าง ขายแรงงานว่าเต๊อะ เปิ้นแบ่งเป๋นจั๊น เป๋นจั๊น เป๋นจั๊น เพราะฉะนั้นครูบาอาจ๋ารย์นี่เปิ้นเทิดทูนไว้เป๋นอันดับสอง แต่วิถีพุทธของเฮานี่เอาป้อเอาแม่ก่อน แล้วก็ครูบาอาจ๋ารย์ เพราะป้อแม่เป๋นผู้หื้อกำเนิด หื้อจีวิต หื้อร่างก๋าย ครูบาอาจ๋ารย์เป๋นผู้หื้อวิชาความฮู้ เฮาอยู่ได้กิ๋นได้ตึงวันตึงวัน เพราะครูบาอาจ๋ารย์เปิ้นสอน ตรัสรู้เองโดยชอบ มีพระพุทธเจ้าคนเดียวในโลกนี้ คนใดฮู้เอาคนเดียวนี่นะ มีองค์เดียวนะ แล้วก็ฮู้อย่างจีรังยั่งยืนตวย ฮู้อย่างเฮาฮู้กั๋นตึงวันตึงวันนี่มันเรียกว่าจินตมยปัญญา พิจารณาเอาแค่อย่างเดียวนะ คือเซาะว่าหากิ๋น แป๋งล่วงกา แป๋งกับดักกา แป๋งหมู่เนี้ย แป๋งแห แป๋งจ๋ำหมู่นี้ เกิดขึ้นมันสมองคนเดียว เป๋นวิชาตี้บ่จีรังยั่งยืน ทำลายกั๋น แต่ความฮู้ของพุทธเจ้านี่ฮู้ชนิดตี้ว่าบ่มีพิษบ่มีภัยเลย สบายสบายเลย เหมือนกับป๋ากระป๋อง สำเร็จรูปเลย เปิดฝากิ๋นได้เลย ธรรมะในพุทธศาสนา วิชาอย่างอื่น เป๋นวิชาตี้จะต้องไปเซาะป๋าเหียก่อน เอามาต้มมาแก๋งเหียก่อน ใส่ขี้มันเหียก่อน ใส่พริกใส่เกลือเหียก่อน แต่วิชาของพระพุทธเจ้านี่เป๋นวิชชา วอสระอิ ชอช้าง แล้วก็ชอช้างสระอา วิชากับวิชชานี่บ่เหมือนกั๋น พระพุทธเจ้านี่เป๋นวิชชาจรณะสัมปันโน ผู้เถิงพร้อมด้วยวิชชาจรณะ แต่เฮาตังหลายบ่เอาเถิงขนาดนั้น เพราะยังเป๋นปุถุชนอยู่ เป๋นกัลยาณชน เป๋นสามัญชนอยู่ เอาแค่วิชา วันนี้ตุ๊ลุงจะนำเอากำบ่าเก่า กำบ่าเก่าตี้ว่านี้ เฮาก็ได้ยินทั่วๆ ไปแล้ว มันติดปากบ่ดาย มันบ่เข้าเถิงจิตเถิงใจ๋ เปิ้นว่าอย่าไปปึ๊ดขอนหาจะเข็บ อย่าไปปึ๊ดขอนหาจะเข็บ หมายความว่าจะเข็บอยู่ปื๊นขอน จะเข็บนี้เป๋นสัตว์ตี้มันบ่ดุ บ่ซวก บ่ก้าหยัง แต่มีปิ๊ด มีไหม มันมีปิ๊ด มีไหม ถ้ามันขบแล้ว เยี่ยวก็ใส่แล้ว วันนั้นวันค่ำคืนฮุ่ง เปิ้นว่าค่อยควบก่อน มันเถิงจะหาย ยังบ่หายดี แต่ยังซ่าๆ อยู่ ถ้าจะเข็บขบละ มีคนเฒ่าคนนึ่งเป๋นคนไทย เปิ้นชอบเยียะสวน เปิ้นเอาหญ้า เอาหญ้านี่หมายความว่าบ่ใจ้เอานะ เอาหญ้าออกจากต้นไม้ จะเข็บอยู่ในหั้นขบมือเปิ้น โอ้ บ่เอาหยังสักอย่างอะ ขี้มูกไหลน้ำลายย้อย ไห้อยู่หั้นน่ะ อึกอึกอึก จ๋ำลูกมันไปเซาะขอ คนแต่ก่อนนี่มันเปิ้นบ่มีโฮงพยาบาลอย่างบ่าเดี่ยว ไปแก้ปิ๊ดแก้ไหม ไล่ขอเปิ้นมาเป่า มีคนคนนึ่งซึ่งเป๋นคนขี้อู้เหีย เปิ้นว่า โอ้ ปวด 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 ต๋าย ต๋าย ปวด ปวด ต๋าย ต๋าย มีสองตั๋วกั๋นโน่ ขบมือแล้วก็เก๊าแฮ้ปู๊นแหมกำ งัด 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 ไปได้คนบ้านเฮาเนี่ยกะ ไปเป่าหื้อ โอ้ นี่ยังดีกะ ป้อนายยังทนได้อีกเหรอ คนนั้นคนนี้ ผมไปเป่าหื้อไห้อย่างลูกต๋ายเมียต๋ายกำเดียวเอาแล้ว ไห้อึก อึก อึกแล้ว น้ำต๋าร่วงพึก พึก พึกแล้ว แนะนำตึงบ่ได้ แนะนำคนอื่นยังไห้ ตั๋วเองไห้ละ ไห้อึก อึก อึกแล้ว จะเข็บมันมีปิ๊ดมีไหม เออ อู้เถิงจะเข็บนี่ก็ดี แมงป่องก็ดี มันมีปิ๊ดมีไหมของมันเป๋นเครื่องประกั๋นตั๋ว คนเฮาเกิดมาตึงเจ้นตึงจาตินี่ จะต้องมีอย่างหื้อได้เป๋นปิ๊ดเป๋นไหมของตั๋วเอง อย่าไปหื้อคนอื่นลูบคม ลายมันมี ถ้าบ่มีปิ๊ดบ่มีไหมสักอย่างนี่ บ่มีอย่างป้องกั๋นตั๋ว อย่างนั่งฟังบ่าเดี่ยวเนี่ย ก่ำลังเซาะหาปิ๊ดหาไหม เปื้อจะมาป้องกั๋นตั๋ว เฮามีความฮู้เหียแล้ว ได้ฟังตุ๊เจ้าเตสน์ต๋ามในวิทยุ ทุกสถานีเวลานี้ เอาปิ๊ดเอาไหมมาใส่ตั๋ว เปื้อจะได้สะสมความฮู้ จะเข็บมันอยู่ดีๆ แล้วไปปึ๊ดหามันกำเดียวมันมาจี้หัว มันเจ็บ มันแสบ มันปุด มันบ่ม่วน ซ้ำเก่าซ้ำใหม่อยู่หั้นละ เยียะก๋านหยังก็บ่ได้เยียะละ วันเต้าใดก็เยียะบ่ได้ ขายครัวก็ขายบ่ได้ มันเจ็บมันปวด เสียเวล่ำเวลา ข้อนี้เปิ้นว่าคล้ายๆ กับเหมือนเมื่อตะวาน่ะ ไปค้นกำเก่า เฮาฮู้ว่ามันเป๋นปิ๊ดเป๋นไหมอยู่หั้นแล้ว เฮาไปค้นหามัน เอามาผิดหัวกั๋น เถียงหัวกั๋น จ๋นเข็ญจ๋นฆ่า เปิ้นว่าต๋ายเปื้อความ เปื้อซ้ำ ไปซ้ำไปเติมกั๋น เฮาฮู้ว่ามันเป๋นพิษเป๋นภัยแล้ว มันเป๋นศัตรูกั๋นแล้ว จะไปเอามาใก้กั๋น อึ่งกับเม้า จิ๊นเน่ากับหนอน งูกับปังปอน บ่ควรตี้ใก้ อย่าไปเซาะหามัน มันเป๋นพิษเป๋นภัย เป๋นไม้กับกั๋นแล้ว หื้ออยู่กั๋นคนตี้คนตาง อย่าไปเซาะหามัน ถ้าไปเซาะหามันแล้วเอาแถมแล้ว อยู่บ่ดายบ่ดายนี่ไปเซาะถามเมื่อ เปิ้นว่า กั๋นเดียวได้เยียะแล้ว อยู่บ่ดายบ่ดายมันเป๋นหยังก็บ่ได้ถามเมื่อถามหมอหยังอะ ถามหั้นถามนี่ โอ้ ดวงก่ำลังแฮงเน่อ หื้อไปตานขันข้าวเน่อ หื้อเจ้ากรรมนายเวรเดี๋ยวก็จะถูกหวยอะ ปึ๊ดขอนหาจะเข็บ ได้เสี้ยงแค่ตางย่อยแถมละ ก้าครูยังบ่ปอก้าหยังแถม คนมันบ่ถูกบ่ลงกั๋นนั้นแล้ว จะไปประชดประชันกั๋น จะไปเปิดหาเรื่องหาราวกั๋น ไปเซาะหาเรื่องหาราวมาผิดมาเถียงกั๋น อันนี้ฮ้องว่าปึ๊ดขอนหาจะเข็บ หวยซื้อเมื่อใดก็ตึงบ่ถูกอยู่หั้นแล้ว ถ้ามันถูกมันตึงถูกเมื่อใดบ่เบา ปิ๊กมาซื้อแถม ก็เสี้ยงไปแถมอะ บ่ได้สักบาท เดือดตวยแถม ถ้าตึงบ่มีโจ้คในก๋านเสี่ยงนะ ก็ตึงฮู้ตั๋วอยู่ ล่นไปซื้ออยู่ ยืมเงินยืมทองเปิ้น โจ้คดีมาไปได้ตี้อื่นเอามา ซ่ายเปิ้นแล้วหมดแล้ว อ๋อ เอาเข้า เอาเข้า ล่นไปยืมเปิ้นแถมเมาะ ขี้เปอะปอกหางหมูขึ้นติ๊กๆ จ๋นเป๋นคนล้มละลาย เปิ้นว่าเสือตั๋วว่าเป๋นพระเจ้าล่นไปหา ปึ๊ดขอนหาจะเข็บ ถ่านไฟเก่าขี้เถ้ายังมี จะไปค้นหา จะไปปืดหามัน ดับดีสี่ขาไว้เหีย อยู่ไปสร้างอันใหม่ เรื่องเมื่อใดเมื่อเบามาแล้วเอามากึ๊ด กำเดียวโขดแถมละ เม็งแถมละ เรื่องดีๆ ปะเลอะปะเต๋อ เฮายังบ่เอามากึ๊ดมาเล่า ไปปืดหามัน กำเดียวมันขบหัวไห้โง่โง่ๆ แถมละ กำไทยว่าเจ็บแล้วต้องจำ จ๋ำไว้ จะไปใก้ไปก๋ายมัน จะเข็บมันตึงปิ๊ดมึงใหม่อยู่หั้นแล้ว มันจะปิ๊กมาจ้วยเหลือเฮา อะหยังเฮามันตึงบ่ได้แล้ว เป๋นหนี้เป๋นสินเปิ้นใจ๊หื้อเปิ้นเหีย หมดเรื่องหมดราวแล้วก็ย้างละ อดมื้อกิ๋นมื้อเอา จะไปเซาะหาเรื่องหาราวหาตั๋วกำเดียวกั๋นนะ ตึงตี้ว่าแกว่งตี๋นหาหนาม แกว่งตี๋นหาเสี้ยม กำเดียวไปโดนมาแถมละ เดือดร้อน มันบ่ถูกบ่โล่งกั๋นก็บ่ถูกบ่โล่งกั๋นนะ ไปกระทบกระเทือนหยังกั๋น จะไปว่าหยังหื้อกั๋น ผัวก็จ้าง เมียก็จ้าง กำกำเนี้ย ถ้าอู้ออกมาบ่ได้ก็ผิดหากั๋นเมื่ออั้นน่ะ ตี้เขาว่าบ่ติดตานขันข้าวหื้อผัวเนี่ย ผัวบ่ได้กิ๋นเนี่ย บ่ใจ้ มันได้กิ๋น แต่ว่าผัวใหม่มีหั้นกกงกแกะ แล้วไปตานขันข้าวหื้อผัวเก่าหื้อมันฮู้ มันก็ยังขางอยู่นะ ผัวปอเผาแล้วมาได้มาเบา ผัวเก่าไปตานขันข้าวหื้อยังขางอยู่ เพราะฉะนั้นใค่ตานก็ไปลักตาน จะไปหื้อมันหัน ก็มันขางอยู่หั้นแล้ว แล้วก็แถมวันก็ไปตานแถมเนี่ย เอาเรื่องเก่ามายุ่งแถมเมาะ ขี้เก่าขี้เดิม แล้วก็แล้วไป อดีตคืออดีตเป๋นคำฝัน ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายได้ฟังฉบับรากหญ้า เพราะคนบ่ได้กึ๊ด เมาไปอู้เรื่องสวรรค์ เรื่องนิพพานปู้น เรื่องอะหยังปู้น หญ้าปากคอกนี่ งัวควายบ่ใค่กิ๋น ความจริงหญ้าปากคอกนี่มันจัดงามอะ ตุ๊ลุงนี่เตสน์แบบหญ้าปากคอกเนี่ย งัวควายตั๋วใดฉลาดฉลาด บ่ถ้าไปไก๋อะ เสี้ยงเสือเสี้ยงหมีขบหื้อบ่ได้ แบบหญ้าปากคอกเนี่ย คนเฮาตึงวันตึงวันนี่ ก้าศีลห้านี่ยังฮักษาบ่เสี้ยง เอาไปอวิหา อัตตปา สุทัสสา สุทัสสี อกนิฏฐา ขึ้นพรหมไปใหญ่ติ๊กๆ มันบ่ใค่ฮู้เรื่อง ตี้ตุ๊ลุงนำมาเสนอนี่ฮู้เรื่องดี อย่าไปปืดขอนหาจะเข็บ ระยะนี้เป๋นระยะตี้เฮาก่ำลังฉลองพระเจ้าแผ่นดิน เปิ้นครองบ้านครองเมืองได้ 60 ปี๋ ตุ๊ลุงได้นำเอาพระเจ้าแผ่นดินครองราชย์มาได้ 60 ปี๋ได้จาใด เพราะว่าบ่ใจ้ว่าปกครองประเทศชาติบ้านเมืองด้วยอาวุธได้หอกได้ดาบ เปิ้นบอกว่าปกครองด้วยธรรม ได้นำเอาทศพิธราชธรรม 10 ประก๋านมาเสนอหื้อปี้น้องตังหลาย ใผใค่ฮู้ใค่หลวก จ๋ำบ่ได้ก็จดเอาไว้เน่อ ข้อตี้นึ่งว่าทาน คือก๋านให้ ข้อตี้สองคือศีล ก๋านสำรวมกายทวาร วจีทวาร ข้อตี้สามว่าปริจาคะ คือก๋านบริจาค ข้อตี้สี่ว่าอาชวะ แปลว่าความซื่อตรง ข้อตี้ห้าว่ามัทวะ แปลว่าความอ่อนโยน ข้อตี้หกว่าตปะ คือก๋านทำความเพียรเผากิเลส ข้อตี้เจ็ดได้ออกเสนอเมื่อตะวาว่าอโกธะ ความไม่โกรธ และข้อตี้แปดวันนี้ว่าอวิหิงสา ความไม่เบียดเบียน แปลว่าความไม่เบียดเบียน ได้แปดข้อเน่อ จะอธิบายข้อตี้แปด เวลาก็น้อยไป น้อยไป เหลือสัก 9 นาที 10 นาทีเหียแต๊ อวิหิงสา ออ่าง วอแหวนสระอิ หอสระอิ งองู หิง สอเสือสระอา อวิหิงสา ความไม่เบียดเบียน พระเจ้าแผ่นดินนี่บ่เบียดเบียนใผ ปกครองด้วยธรรมเถิงอายุเถิง 80 ปี๋เข้ามานี้แล้ว ครองราชย์ได้ 60 ปี๋ บ่มีมละ บ่มีมลทินหยังสักอย่าง เพราะเปิ้นปกครองด้วยธรรม ในสมัยโบราณนั้น ยุคปกครองแบบพระเจ้าแผ่นดินปกครองประเทศราชบ้านเมือง เปิ้นไล่ปราบปรามบ้านน้อยเมืองใหญ่ เอามาเข้าในเขตปกครองของตั๋ว บ่ว่าจาติใดเจื๊อใด เอาอยู่ในความปกครองของตั๋วเอง ปกครองแบบสมบูรณาญาสิทธิราชย์ ได้เขตได้อาณาจักรนักเต้าใดดีเต้าอั้น เอามาเป๋นข้าทาสบริวารของตั๋วเอง ดังตี้เฮาจะหันว่าเจ้าฟ้ามหากษัตริย์แต่ก่อนไปไล่ขึ้นไปเปียตังเหนือปู้น ไปได้จาวเมืองวะ เมืองลวง เมืองยอง เอามาบ้านเฮา เมืองเลน เมืองสาด เอามาบ้านเฮา เอามาเป๋นทาสบริวาร พระเจ้าแผ่นดินเฮานี่ไปบ่ไปเบียดเบียนอย่างอั้น ไล่ฆ่าคนผู้คนตังหลาย แล้วก็เอามาต้อนมาเป๋นข้าศึก เอามาอยู่ในอาณาจักรไทย ก็เลยเป๋นเหตุหื้อลูกหลานตึงวันเนี่ยเกิดเดือดร้อนกั๋นยุ่งกั๋น เหมือนเอาไข่เป็ดหื้อไก่ฟัก แม่มันอยู่ตี้นึ่ง ลูกมันอยู่ตี้นึ่ง ลองผ่อเต๊อะ เอาไข่เป็ดหื้อไก่ฟัก ฮ้องกุ๊ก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 อย่างใดก็มันตึงบ่คืนมา เพราะว่ามันบ่ใจ้ไข่ของตั๋วเอง ไปไข่ของคนอื่น แล้วเอามาฟัก แม่มันอยู่บนบกปู้น ลูกมันลอยน้ำปู้น เป๋นอย่างเอี้ยตลอดเวลา บ่ว่าเจ้นใดจาติใดปราบปรามตึงบ่ลง แต่คนตังเหนือเฮานี่มันได้รับอิทธิพลจากพระพุทธศาสนาใจ๋อ่อน แต่ก่อนนี้เฮาปกครองของเฮาอย่างสบายๆ เปิ้นมาไล่มาปราบมาปรามเอาเป๋นอาณาจักร เฮาก็เลยว่าอาณาจักรล้านนา กิ๋นก็บ่เหมือนกั๋น อู้ก็บ่เหมือนกั๋น เฮาว่าดอย เปิ้นว่าภูเขา เปิ้นว่าสะเดา เฮาว่าสะเลียม เปิ้นว่ากระเทียม เฮาว่าหอมขาว เปิ้นว่ากะเพรา เฮาว่าบ่าก้อมก้อเอี้ย มะละกอเป๋นบ่ากล้วยเต้ด ผักกระเฉดก็ผักหนอง ฟักทองก็ฟักแก้ว เขี้ยวแป๋ว่าฟัน ขันแป๋ว่าสลุง กระบุงแป๋ว่าขี้เปียด น่าเกลียดก็ว่าน่าจัง ตั้งก็ว่ายอง มองก็ว่าผ่อ รูปหล่อก็คือรูปงาม ตามแป๋ว่าตวย ขโมยเป๋นโจร ตะโกนเป๋นฮ้อง อี่น้องคือเด็ก เล็กคือน้อย คอยคือถ้า ฟากหน้าก็ฟากโน้น โดนตี๋ก็โดนบุบ หยุบก็ว่าจับ มีดยับก็ว่าตะไคร้ อะไรก็ว่าอะหยัง ถังแป๋ว่าน้ำคุ อู้ก็ว่าคุย มุยก็ว่าขวาน นานก็ว่าเมิน เกินก็ว่าล้ำ ลำก็คืออร็ดอร่อย อีกหน่อยแป๋ว่าน้อยเดียว เกือบแผวก็เกือบเถิง เสิงตึง แป๋คนเดียว แป๋คนเดียวมันเต๊อะ อันเนี้ยมันบ่เหมือนกั๋น เอาไก่เป็ดมาหื้อไข่ฟัก ทำนองเนี้ย แต่พระเจ้าแผ่นดินของเฮานี่มีความเพียร แล้วก็มาอวิหิงสา บ่เบียดเบียนใผ มีหื้อกับหื้ออยู่ตลอดเวลา กษัตริย์ต่างๆ ตี้ผ่านมานั้น อายุเปิ้นบ่ยืนเต้าใด แล้วก็ก๋านครองราชย์ก็บ่ยืนเต้าใด เพราะเปิ้นไปไล่ปราบปรามบ้านน้อยเมืองใหญ่ อย่างแต่ก่อนเนี้ย จ๋นพระเจ้าแผ่นดินได้ต๋ายขำคอจ๊างก็มี บ่เถิงเวลาตี้จะต้องสวรรคต เพราะว่าไปไล่เอาประเทศราชบ้านน้อยเมืองใหญ่เข้ามาอยู่ในตั๋ว เอาไก่ไข่เป็ดหื้อไก่ฟัก มันก็ต้องอย่างอั้นตลอดเวลา เพราะมันบ่ใจ้แม่ของมัน แม่มันลงน้ำบ่ได้ อยู่บนก็กุ๊ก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  พระเจ้าแผ่นดินเปิ้นบ่เบียดเบียนใผ ถือพุทธภาษิตตี้ว่า อัพยาปัชฌัง สุขัง โลเก ก๋านไม่เบียดเบียนเป๋นข้าศึกในโลก สุขัง โลเก ก๋านไม่เบียดเบียนเป๋นความสุขในโลก อยู่ปอใผปอมัน บ่เบียดเบียนใผ บ่โลภบ่อำของใผ บ่โลภคะนา บ่กาต๋าฝั่งใผ กิ๋นของใผของมัน เยียะของใผของมัน เรียกว่าพอใจ๋อยู่สันโดษ กับประเทศเฮานี่พัฒนายังบ่กุ้มอยู่แล้ว แต่พระองค์เฮาของเฮาเนี่ยบ่เบียดเบียนใผ มีแต่หื้อกับหื้อ ปะตี้ไหนอินดูสงเคราะห์จ้วยเหลือคนตุ๊กข์คนยาก คนมั่งมีสีสุขก็จ้วยเหลือ ตะเลี่ยเกลี้ยก่ายกั๋น ลุ่มๆ ดอนๆ มันจึงเป๋นธรรมชาติ ผ่อดอยกา ทะเลกา มันคนละเรื่อง ดอยก็สูง ทะเลก็ต่ำ คนเฮาก็มีสุขสุขสุขตุ๊กข์ตุ๊กข์ แต่พระองค์บ่ได้จ้วยเหลือคนสบาย ไปจ้วยเหลือคนตี้มีความตุ๊กข์ปู๊น อันเนี้ยบ่เบียดเบียนใผ ก๋านเบียดเบียนกั๋นนี่มันเดือดร้อน ตุ๊ลุงได้นำมาเล่าว่าคนเฮาอยู่ตวยกั๋นตึงวันตึงวันเนี่ย เหมือนจิ๊กกุ่งอยู่ในฮ้อย ลองไปถามจิ๊กกุ่งกู้ตั๋วเนี่ย ตี้เขาขุดได้เอาฮ้อยคอไปตี้ไหน ปู๊นน่ะ เต๋าไฟปู๊นกู้ตั๋ว กันบ่เป๋นน้ำพริกก็ทอด จุ๊บแป้งทอด เข้าปากมนุษย์หมด คนเฮานี่ไปตี้ไหน อนาคตไปหน้า ก็ไปหั้นหมดอะ ไปเหี้ยวปู๊นหมด ในวิถีพุทธนี่ใจ๊เผาเอา เพราะว่ามันบ่เปืองตี้ เหี่ยวไปฝังหั้นฝังนี่มันเปืองตี้ ต้องซื้อตี้ซื้อตาง คนมันนักขึ้น นะ วิถีของพุทธศาสนานี่เผา เอาวิถีของพราหมณ์ในประเทศอินเดีย ตี้แม่น้ำคงคาตึงวันนี่เผาได้ 3,000 กว่าปี๋มาแล้ว ไฟมันตึงบ่ดับสักเตื้อ เผาตึงวัน เมื่อค่ำเมื่อคืนก็เผา เมื่อวันก็เผา คนเฮาก็อันน่ะ ไปหาไปเหี่ยวเหมือนกั๋นกู้คน เฮาอยู่ตวยกั๋นตึงวันอยู่ม่วนๆ บ่ดีกา ไปจุจุจิจิกั๋นว่าหื้อกั๋น มันตึงไปปะเหี่ยวกู้คนน่ะ เหมือนจิ๊กกุ่งอยู่ในฮ้อยน่ะ จิ๊กกุ่งอยู่ในฮ้อยไปผ่อเต๊อะ มันจะไปเต๋าไฟเหมือนกั๋นกู้ตั๋ว จิ๊กกุ่งบางตั๋วนี่ตึงบ่อยู่ดีลง อยู่ในฮ้อยหั้นละ ไปตี้ไหนตึงบ่ได้ ดีดกั๋นหั้นน่ะ แผ็บ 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 เหลือขาเดียวขานึ่งหล่อนไปแล้วก็ดีดกั๋นอยู่ โอ๊ย ไปเยียะอย่างอั้นอย่างล้ำเหลือ ไปค้ำขาราวีกั๋นเนี่ยหยัง เมียเป๋นฝ่ายตี้มันอ่อนแออยู่หั้นแล้ว อ่อนแออยู่หั้นแล้ว ตั๋วเป๋นผัวเมาเหล้าเข้าบ้านมาตี๋เมียบุบเมีย ไปเยียะหื้อเปิ้นเยียะหยัง หน้าปูดหน้าเป่า เมียมันบ่ใจ้ตุ๊กต๋าโล มันของมีจีวิตจีวา เปิ้นล่นแล้ว เปิ้นกั๋วหั้นแล้ว กั๋วต๋ายหั้นแล้ว ไล่ซ้ำเปิ้นอยู่ ไปเยียะหยังอย่างอั้น ลองกึ๊ดใจ๋ผ่อเต๊อะ ต๋าเปิ้นต๋าตั๋วเฮา เปิ้นก็กั๋วต๋าย ตุ๊ลุงเกยทดลองมา หมาในวัดนี่ จ้างเอามือบีบฮูดัง มันแง่งเข้าใส่ กองมันแง่งเข้าใส่ เฮาก็โขดมัน แล้วก็มีหมาตุ๊กต๋าตั๋วนึ่ง ตี้เขาซื้อมาถวายวันเกิด เป๋นตั๋วเปิ้ง บีบจาใดมันก็บ่แง่ง โอ้ เฮามากึ๊ดใจ๋เอาละ ตั้งหั้นมาก็เฮาก็เลยบ่บีบฮูดังหมา มันเจ็บลูก มันก็แง่งเข้าใส่ แล้วเฮาไปโขดหื้อมันแถม แล้วเฮาบีบฮูดังตั๋วเก่าเฮากวยกะ มันเจ็บลูก หมาตุ๊กต๋านี่มันบ่เจ็บลูก บีบจาใดก็จ้าง มือจ๋นปอแป๊บ มันก็บ่ฮ้อง มันบ่มีจิต บ่มีใจ๋ลูก คนเฮาอยู่ตวยกั๋นตึงวันตึงวันเนี่ย ไปเบียดไปบังกั๋น ก๊าขายอะหยังก็แข่งกั๋นหยังกั๋น กั๋วกั๋นได้ล้ำได้เหลือ สะปะสะปื้น เป๋นอกุศล เป๋นกิเลสเน่อ ทำหื้อบ่ม่วนอกบ่ม่วนใจ๋ สตางค์ยังมีหั้นอยู่แล้ว มาโขดหื้อคนแถม เอานั้นจ้งใส่กั๋น นี้จ้งใส่กั๋น โยนหั้นโยนนี่ จะไปเยียะเน่อ เจื้อตุ๊ลุงเต๊อะ อยู่ปอใผปอมันเต๊อะ จะไปเบียดเบียนกั๋น มันเหมือนกั๋นกู้คนกู้คน เฮาตึกเต๊อะ อย่างจะจิ๊กกุ่งอยู่ในฮ้อยหั้นน่ะ ตุ๊ลุงนำมาเสนอนะ เสนอหื้อพิจารณา ต๋าเปิ้นต๋าตั๋วน่ะ ต๋าตั๋วพ่องเป๋นจาใด ต๋าเปิ้นพ่องเป๋นจาใด มันบ่เหมือนกั๋น คนเฮานี่ ตึงสองกำเนี่ย ปืดขอนหาจักเข็บ กับมันเนี่ย เบียดเบียนตี้พระพุทธเจ้าเปิ้นทำ พระเจ้าแผ่นดินเปิ้นทำมาเนี่ย อวิหิงสา ไม่เบียดเบียนใคร อยู่ปอใผปอมันนั้นเต๊อะ ขวดน้อยก็ใส่น้ำได้น้อย ขวดใหญ่ก็ใส่น้ำได้นัก มันตึงอยู่อย่างสบาย ลองเจื้อเต๊อะ ลองอยู่อย่างสบายสบาย บ่กึ๊ดเบียดเบียนใผ บ่กึ๊ดจังใผ ปอใผปอมันหั้นน่ะ เมินเข้าเมินเข้าก็ไปหาไปเหี่ยวกั๋นหมดอะ คนตุ๊กข์ก็จ้าง คนรวยก็จ้าง เจ้าฟ้ามหากษัตริย์ คนบ้านนอก คนในเวียง เหมือนกั๋นหมด อยู่อย่างสบายสบาย วันนี้ วันนี้ก็แล้วไปละ บ่ต้องเซาะหากรรมหาเวรเข้าใส่ตั๋ว บ่เบียดเบียนใผ มันเหมือนกั๋นกู้คนกู้คนน่ะ มีหมาตั๋วนึ่ง อยู่บ่ดายบ่ดาย แต่นั่งผ่อตะวัน นั่งผ่อเดือน เดือนออกเมื่อเจ๊า เมื่อคืน เอ๊ะ กูเป๋นหมานี่ บึดหมอนึ่งเตะ หมอนึ่งถีบ เยียะหยังบ่ดีก็จัดหมาเจื้อหมา เอาไปเตะหมา ขี้คร้านอย่างหมา ลวกอย่างหมา อันใดบ่ดีบ่ดีเอาไปเปรียบหมาหมด ไปนั่งผ่อเดือน ตะวาหนังสือพิมพ์ลง โอ้ เป๋นดีเอ็นดู หมามันตึกหมาหั้นแล้ว เตี้ยวก็บ่มี เสื้อก็บ่มี บ้านจองของตี้ก็บ่มีหยังสักอย่าง เอาน้ำฮ้อนไปลวกเปิ้นแถม โอ๊ย หยังจะอั้นล้ำเหลือ อย่าไปเบียดเบียนสัตว์ มันตึกหมาอยู่หั้นแล้ว มันตึงบ่งอกงามไพบูลย์หยังแล้ว จะฮ่ำเฮียนเป๋นเจ้าเป๋นนายยังบ่ปอ เอาน้ำไปหด น้ำฮ้อนไปหดเปิ้น ไปโฮงยาก็บ่ได้ หยังก็บ่ได้ โอ๊ย คนเฮาหยังจะอั้น ไปเยียะหยังจะอั้น ย้างเหียเต๊อะ ปี้น้องเหย มีหมาตั๋วนึ่งนั่งผ่อเดือน มันว่าเป๋นเดือนนี่สบาย เย็นก็เย็น ค่ำมาก็เอาหื้อคนผ่อคนกอย คนก็ยกย่องว่าหน้าผิวเหมือนผิวพระจันทร์ อันใดดีๆ ก็ไปเปรียบเทียบเดือนปะตกปะเสี้ยง แม่พระจันทร์เต็มดวง แม่พระจันทร์อย่างอั้นนะ จันทร์ฉายกา จันทร์จีรากา เฮ้า ใค่เป๋นเดือนดีกว่าฮะ เป๋นหมานี่ตุ๊กข์ อยู่บ่ดายบ่ดาย น้ำฮ้อนมาหด มันเซาะก้ากิ๋นแต่อั้นน่ะ มันบ่มีมันก็บ่กิ๋น มีมันก็กิ๋น แล้วมันบ่เอาไปใส่ถุงไส้ถุงเตี้ยวถุงเสื้ออย่างคนเฮานี่ ใค่เป๋นเดือนฮะ เป๋นเดือน แรงอธิษฐานบุญบารมีมันเก่ามันมี เลยเกิดได้ไปเป๋นเดือนแต๊ โอ้ เป๋นเดือนดูตั้งผ่อดูตั้งกอย คนก็ส่องสาธุก๋าน ดีใบ้ดีบอด บางวันใค่ส่องผ่ออะหยังบ่หันแล้ว ก้อนเมฆมาบัง โอ้ เป๋นเดือนยังสู้ก้อนเมฆบ่ได้เตื้อ อธิษฐานมาเป๋นก้อนเมฆ พอได้เป๋นก้อนเมฆแล้ว โอ้ ดูตั้งปิดเดือนนะกะ บางทีจะปิดเดือนบ่หื้อผ่ออะหยัง ลมมาปั๊ดแหมเหมาะ ก้อนเมฆยังสู้ลมบ่ได้เตื้อ เอาตี๋กั๋นตึ้งตั้งตึ้งตั้ง ฟ้าฮ้องฟ้าผ่า สู้ลมบ่ได้ มาเป๋นลมอะ ลมปั๊ดอะหยังลุหลังหมด ลมไต้ฝุ่น ลมอะหยังตี้ปั๊ดตังใต้ปู๊น ปั๊ดจ๋อมปลวกบ่ลง ขอมาเป๋นจ๋อมปลวกแล้ว จะบ่หื้อลมปั๊ด อ๋อ มาเป๋นจ๋อมปลวก วันดีคืนดีควายเอาก้นมาถู โอ้ เป๋นจ๋อมปลวกยังสู้ควายบ่ได้ มาเป๋นควายแถม เป๋นของควายก็ดูตั้งสีจ๋อมปลวก บางวันจะสี สีบ่ได้ เพราะว่าเจื้อกมัดไว้ มาขอเป๋นเจื้อกแถม พอได้เป๋นเจื้อกดูตั้งมัดควาย โอ้ สู้หนูบ่ได้แถมเหมาะ หนูมาขบเป๋นก้อมเป๋นแก้ม เจื้อกข้าวเส้นบ่เละบ่เล่นก็ยังขบ มาเป๋นหนูอะ พอได้เป๋นหนูแล้วดูตั้งขบเจื้อก โอ้ แมวหันตี้ไหน ไล่กิ๋นตี้หั้น สู้แมวบ่ได้ มาเป๋นแมว แมวดูตั้งกิ๋นหนู ลงคันกะล่างบ่ได้แถมเหมาะ หมาไล่ขบ ปิ๊กไปปิ๊กมา มาขอเป๋นหมาอย่างเก่า ขอเต๊อะ ปี้เหยน้องเหย เจื้อพระธรรมกำสั่งสอนเต๊อะ จะไปเบียดเบียนใผ หากิ๋นของใผของมัน จะไปว่าหยังหื้อใผ จะไปจู้ไปจี้ใผ อยู่อย่างมีความสุข คนใดมาขอความอนุเคราะห์ก็จ้วยเหลือเหีย บ่มาขอก็แล้วไป จะไปแกว่งตี๋นหาหนาม จะไปเปิดเสื้อ เปิดขอนหาจะเข็บ พระเจ้าแผ่นดินเปิ้นประกอบไปด้วยอวิหิงสา ไม่เบียดเบียนกัน ข้อนี้ตุ๊ลุงจะนำมาเล่าแถมวันพูกเน่อ อวิหิงสานี่นะ ยังมีนิทานเจี้ยม่วนๆ อันเนี้ยตี้เขาว่าตุ๊ลุงอู้ม่วน เตสน์ธรรมม่วน ฟังแล้วมันสบายใจ๋ เพราะว่าเฮาเอากำตี้อยู่ตวยกั๋นม่วนๆ เนี่ย บ่ใจ้ว่าทำลายอย่างเดียวลูก